హాయ్ కుర్రోళ్ళు. ఈరోజైతే కొత్త టాపిక్‌తో, కొత్త ఎషన్‌తో వచ్చేసాం మళ్ళీ. ఇతనైతే మన నాన్నగారు. అతని కోసం లైక్ కొట్టేయండి. మనోడు వచ్చేసి అన్నీ ఓపెన్ చేసి ఉంచాడంటే దడదడ అని ఓపెన్ చేసాడు. ఇంక వెంటనే ఇండోర్ ప్లేట్‌లో వేసి, ఇంక వెంటనే ఇండోర్ కూర్చోబెట్టేసాం. మొత్తం క్యాన్సిల్సే కదా! బయటకొచ్చేసి వెంటనే మళ్ళీ మనోడు వెల్డింగ్ అది కొట్టేసాడు ఫుల్‌గా. మనమేమో మార్కింగ్ చేసుకొని అటుపక్క స్టాండ్‌లో ఏసాం దడదడ అని చెప్పేసి తెలుసు కదా మనం వచ్చామంటే ఇంకంతా లాగు చెయ్యం ఇంకా. అతను వెల్డింగ్ కొట్టేసాడు. మనం స్టాండ్‌లో ఏసాం. కాకపోతే గొప్ప నచ్చింది ఫ్రెండ్స్ సైట్ మాత్రం. అందరూ ఎవ్వరు చూసినా ఎవ్వరిది రిస్క్ వర్క్ లేదు తెలుసా? నీట్‌గా నడుచుకొని వెళ్ళిపోవచ్చు అవుట్‌డోర్ దగ్గరికి. ఏ బాధ లేకుండా వెల్డింగ్ చేసిన వెంటనే మన దగ్గరికొస్తే ఇంక అవుట్‌డోర్ పెట్టేద్దాం దారా అన్నాం. సరేరా దారా అని చెప్తే ఇంక అవుట్‌డోర్ పెట్టేసి ఇంకా అంతా నచ్చింది గానీ ఇక్కడ మొత్తం కాపర్ పైప్ కూడా అక్కడి వరకు లాగారు. వైర్ కూడా లాగుంటే బాగుండు. వైర్ లాగలేదు. ఇప్పుడు వైర్ కోసం బాదాం మీద దించాము కుర్రోడిని. ఆడు దిగిపోరంటే సరే నేను దిగిపోతున్నాను. ఈడు సేఫ్టీ బెల్ట్ ఏసుకోరంటే సేఫ్టీ బెల్ట్ ఏసుకున్నాడు. సేఫ్టీ బెల్ట్ కుక్కేలు మాత్రం దేనికేయలేదు. తెలివితేటలు. ఎందుకులని బానే ఉంది కదా! అన్ని రోజులు మనం కాదు చిన్న అన్నాను. ఈ క్యాప్ చూస్తే 5 స్క్రూలు ఇచ్చాడు క్యాప్‌కి. దేనికి 5 స్క్రూలు? అంటే విచ్చినోడు కదా! గాలికి ఎగిరిపోకుండా ఉండనేమో. మనోళ్ళు 2 స్క్రూలు ఏత్తేనే ఒక స్క్రూ ఏసారు ఆకలు. ఆళ్ళకి 5 స్క్రూలు ఇచ్చారు. ఎన్నేత్తారో చూడాలి. నేనైతే దగ్గరుండి దేనికైతే ఏయించాను. 10 స్క్రూలయితే కన్ఫర్మ్‌గా ఏసేయండిరా ఎందుకు ఇచ్చారు కదా! అంటే సర్లే అని ఏసేసారు దడ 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 అని చెప్పేసి. బాయ్ ఆల్ కొత్తోళ్ళంటే సపోర్ట్ చేయండి.